สบายดีพี่น้อง สบายดีตอนเช้าๆ พี่น้องเอ้ย ตื่นเช้ามาเฮาก็มาหาไหลเบ็ดเนาะ ไหลเบ็ดปลอมหรือว่าเบ็ดเต้าเนาะ บ้านเฮาสิเอิ้นเบ็ดเต้าพี่น้อง บ้านเพิ่นสิเอิ้นเบ็ดปลอมบ่เนาะ พุ้นน่ะ ฮะ จังหวะ พุ้นน่ะ สีเขียวละลุละล่อนอยู่พี่น้อง เบ็ดเต้าเบ็ดปลอมเฮา สีเหลืองนะ บ่เห็นซ้ำบ่ น้ำขึ้นหลายก็บ่มีแก้งมีหยังพี่น้อง น้ำท่วมเบิดแล้วพี่น้องเอ้ย บัว นี่หม่องแก้งใหญ่ บรรยากาศยามเช้าๆ พี่น้องเอ้ย อากาศเย็นดีพี่น้อง อยู่คลองนี่ ลม หัวตั้งกระดุกกระเดดีกว่า ฮะ สีเหลืองน่ะ ฮะ เออ หาปล่อยเนาะโพด แต่ละเทื่อหาปล่อยเนาะอยู่แหละ เออ ปล่อยรอบแรกเมื่อคืนนี้นะ เข้าโขงหมด เออ ก็เก็บแถวตาพังนั่นแหละ เออ ไหลบาดยาวก็บ่พอเนาะ ไปอยู่ไสเบิดปลานี่ เออ เฮ็ด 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 อื้อ เอาบ่ได้ก็จ่อยลอย จ่อยลอย หัวบ่ตั้งทีหลีเลย ติดบ่น่ะ ฮะ น้ำท่วม น้ำสิท่วมป้อมเลย ครึ้มฟ้าครึ้มฝน ฝนตกแล้วทางพุ้น ทางอำเภอชานุมานฝนตกแล้ว โอ้ ฝนตกแล้ว อำเภอชานุมานน่ะฝนตกแล้วบ่ มืดดำก่ำปี๋มาเลย แสงแดดกำลังออกพี่น้อง